ఆకాశవాణి వార్తలు చదువుతున్నది దుర్గా ఉషారమణి. భారత్ బంగ్లాదేశ్ ల మధ్య భాగస్వామ్యాన్ని మరింత పటిష్టం చేసేందుకు ప్రధానమంత్రి నరేంద్రమోదీ బంగ్లాదేశ్ ప్రధానమంత్రి షేక్ హసీనా ఈరోజు న్యూఢిల్లీలో ద్వైపాక్షిక చర్చలు జరిపారు. వివిధ రంగాలకు సంబంధించి 7 అవగాహన పత్రాలపై సంతకాలు జరిగాయి. భారత్ అమెరికా దేశాల మధ్య భాగస్వామ్యం రాను మరింత బలం సమకూర్చుకుంటోందని వాణిజ్య పరిశ్రమల మంత్రి పీయూష్ గోయల్ చెప్పారు. భారత్ బయోటెక్ సంస్థ రూపొందించిన ముక్కు ద్వారా తీసుకునే నాసల్ కోవిడ్ టీకాకు కేంద్ర ప్రభుత్వం ఆమోదం తెలియజేసింది. గత 5 నెలల్లో మన దేశంలో బొగ్గు ఉత్పత్తి 58% పైగా పెరిగింది. ఏషియా కప్ టీ20 క్రికెట్ టోర్నమెంట్లో మరికొద్దిసేపట్లో దుబాయ్ అంతర్జాతీయ క్రికెట్ స్టేడియంలో భారత్ శ్రీలంకతో తలపడనుంది. భారత్ బంగ్లాదేశ్ భాగస్వామ్యాన్ని మరింత పటిష్టం చేసేందుకు సంబంధించి ప్రధానమంత్రి నరేంద్రమోదీ బంగ్లాదేశ్ ప్రధానమంత్రి షేక్ హసీనా ఈరోజు న్యూఢిల్లీలో ద్వైపాక్షిక చర్చలు జరిపారు. ఇరు దేశాల మధ్య ప్రతినిధి స్థాయి చర్చలకు వారిద్దరూ నేతృత్వం వహించారు. కనెక్టివిటీ, ఇంధనం, జలవనరులు, వాణిజ్యం, పెట్టుబడి, సరిహద్దు భద్రత, రవాణా, అభివృద్ది భాగస్వామ్యంతో పాటు ప్రాంతీయ బహుళపక్ష వ్యవహారాల గురించి వారిద్దరి మధ్య చర్చలు జరిగాయి. జలవనరులు, రైల్వేలు, శాస్త సాంకేతిక విజ్ఞానం, అంతరిక్ష పరిజ్ఞానం మొదలైన రంగాలకు సంబంధించి 7 అవగాహన పత్రాలపై చర్చల అనంతరం సంతకాలు జరిగాయి. ప్రసార రంగంలో సహకారానికి సంబంధించి ప్రసార భారతి, బంగ్లాదేశ్ టెలివిజన్ ఛానళ్ల మధ్య కూడా ఒక అవగాహన పత్రం కుదిరింది. అంతకుముందు ఈ ఉదయం షేక్ హసీనాకు రాష్టపతి భవన్లో లాంఛనపూర్వకంగా స్వాగతం పలికారు. మన దేశంలో 4 రోజుల పాటు పర్యటించేందుకు ఆమె నిన్న భారత్ చేరుకున్నారు. చర్చల అనంతరం ప్రకటన చేస్తూ ప్రధానమంత్రి నరేంద్రమోదీ ఖుషియారా నదీ జలాల పంపకానికి సంబంధించిన ఒక ముఖ్యమైన ఒప్పందంపై సంతకాలు జరిగాయని చెప్పారు. దీనివల్ల మన దేశంలో దక్షిణ అస్పాం ప్రాంతానికి, బంగ్లాదేశ్ లో సిల్లెట్ ప్రాంతానికి ప్రయోజనం కలుగుతుంది. భారత్ బంగ్లాదేశ్ సరిహద్దు గుండా 54 నదులు ప్రవహిస్తున్నాయని, అనేక శతాబ్దాలుగా ఇరు దేశాల ప్రజల జీవనోపాధికి ఈ నదులకు మధ్య సంబంధం ఉందని మోదీ చెప్పారు. నదుల గురించి ఎన్నో జానపద కథలు, పాటలు మొదలైనవి ఉమ్మడి సాంస్కృతిక వారసత్వంలో భాగంగా ఉన్నాయని కూడా ఆయన చెప్పారు. ఉగ్రవాదం, మత ఛాందసవాదంపై పోరాటానికి సంబంధించి సహకరించుకోవాలని కూడా ఆయన పిలుపునిచ్చారు. 1971 స్ఫూర్తిని సజీవంగా ఉంచేందుకు ఉగ్రవాద శక్తులను సంయుక్తంగా ఎదుర్కోవాలని, 2 దేశాల మధ్య ఉన్న పరస్పర విశ్వాసంపై దాడి జరిపేందుకు ప్రయత్నించే శక్తులను దెబ్బతీయాలని నరేంద్రమోదీ చెప్పారు. భారత్ బంగ్లాదేశ్ సంబంధాలు కొత్త శిఖరాలను అధిరోహిస్తాయని విశ్వాసం వ్యక్తం చేస్తూ ఆయన ద్వైపాక్షిక వాణిజ్యం వేగంగా పెరుగుతోందని, బంగ్లాదేశ్ ఇప్పుడు భారత్ కు అతిపెద్ద అభివృద్ది భాగస్వామి అని చెప్పారు. ఏషియా మొత్తంలోనూ బంగ్లాదేశ్ నుంచి ఎగుమతులు భారత్ కే ఎక్కువగా వస్తుంటాయని మన ప్రధానమంత్రి తెలియజేశారు. ఈ సహకారాన్ని మరింతగా పెంచేందుకు ద్వైపాక్షిక ఆర్థిక సమగ్ర భాగస్వామ్య ఒప్పందంపై త్వరలో చర్చలు జరగనున్నాయి. ఐటీ, అంతరిక్షం, అణు ఇంధన రంగాల్లో కూడా యువతరాలకు ఆసక్తి ఉండే అవకాశాల గురించి సహకారాన్ని పెంపొందించుకునే విషయం కూడా 2 దేశాలు చర్చించాయి. వాతావరణంలో మార్పులు, సుందర్ బన్స్ వంటి ఉమ్మడి వారసత్వాన్ని కాపాడడం మొదలైన వాటి గురించి కూడా చర్చలు జరిగాయి. ఈ సందర్భంగా మాట్లాడుతూ బంగ్లాదేశ్ ప్రధానమంత్రి షేక్ హసీనా భారత్ తమ దేశ విమోచన యుద్దంలో పోషించిన పాత్రను గుర్తు చేసుకున్నారు. ఈరోజు చర్చలు ఫలప్రదంగా జరిగాయని, ప్రజల మౌలిక అవసరాలు తీర్చడం, ఆర్థికంగా అభివృద్ది సాధించడం ప్రధాన లక్ష్యమని ఆమె చెప్పారు. రాజ్ ఘాట్ లో మహాత్మాగాంధీ సమాధి వద్ద షేక్ హసీనా నివాళులర్పించారు. ఉపరాష్టపతి జగదీప్ ధన్కడ్ ని ఈ సాయంత్రం ఆమె కలుసుకున్నారు. విదేశాంగ మంత్రి డాక్టర్ ఎస్ జయశంకర్ నిన్న షేక్ హసీనాతో సమావేశమయ్యారు. భారత్ బంగ్లాదేశ్ ల మధ్య 4000 కిలోమీటర్లకు పైగా అంతర్జాతీయ సరిహద్దు ఉందని, అస్పాం, మేఘాలయ, మిజోరాం, త్రిపుర, పశ్చిమ బెంగాల్ కు బంగ్లాదేశ్ తో సరిహద్దు ఉందని ఆకాశవాణి విలేకరి తెలియజేస్తున్నారు. 2015లో భూ సరిహద్దులకు సంబంధించిన చారిత్రాత్మక ఒప్పందం ఆమోదంతో ఇరు పక్షాల మధ్య వివాదాలన్నీ సమసిపోయాయి. మన దేశంలో అత్యధిక సంఖ్యలో విదేశీ పర్యాటకులు కూడా బంగ్లాదేశ్ నుంచి వస్తారు. ఆస్టేలియా, భారత్, జపాన్, అమెరికాకు చెందిన కూటమి క్వాడ్ ఉన్నతాధికారుల 2 రోజుల సమావేశం నిన్న, ఈరోజు న్యూఢిల్లీలో జరిగింది. ఈ దేశాల విదేశాంగ మంత్రులు ఈ సమావేశంలో ప్రాంతీయ, భౌగోళిక పరిణామాల గురించి చర్చించారు. హిందూ మహాసముద్రం, పసిఫిక్ ప్రాంతంలో స్వేచ్చగా, సమ్మిళితంగా జీవనం ఉండేలా చర్యలు తీసుకోవాలని నిర్ణయించారు. క్వాడ్ ప్రణాళిక కింద ప్రకటించిన వివిధ పథకాల్లో ప్రగతి, సహకారం గురించి కూడా ఈ సమావేశంలో చర్చించారు. ఆజాద్ భారత్ కీ బాత్ ఆకాశవాణి కే సాత్ సిరీస్ లో ఈనాటి 23వ భాగంలో ఏఐఆర్ న్యూస్ డిజిటల్ ప్లాట్ఫామ్స్ గురించి ప్రత్యేక కథనం వినవచ్చు.
ఈ కథనాన్ని ఏఐఆర్ న్యూస్ అలర్ట్స్ ట్విట్టర్ హ్యాండిల్ పైన, న్యూస్ ఆన్ ఏఐఆర్ అఫీషియల్ యూట్యూబ్ ఛానల్, న్యూస్ ఆన్ ఎయిర్ యాప్ పైన వినవచ్చు. భారత్ అమెరికా దేశాల మధ్య భాగస్వామ్యం రాను మరింత బలం సమకూర్చుకుంటోందని వాణిజ్య పరిశ్రమల మంత్రి పీయూష్ గోయల్ చెప్పారు. వాణిజ్యం, సాంకేతిక పరిజ్ఞానం, ప్రతిభ అనే 3 అంశాలపై ఈ సహకారం నిలిచి బలం పుంజుకుంటోందని గోయల్ అన్నారు. శాన్ ఫ్రాన్సిస్కోలో ఈరోజు విలేకరులతో మాట్లాడుతూ ఆయన అమెరికాలో అనేక మంది వాణిజ్యవేత్తలు, సీఈఓలు, పారిశ్రామిక దిగ్గజాలు, అంకుర పరిశ్రమల అధిపతులు, వెంచర్ క్యాపిటలిస్టులతో తాను సమావేశం జరిపినట్లు చెప్పారు. ఈ నెల 5వ తేదీ నుంచి 10వ తేదీ వరకు అమెరికాలోని శాన్ ఫ్రాన్సిస్కో, లాస్ ఏంజలీస్ సందర్శిస్తున్న పీయూష్ గోయల్ అమెరికా భారత్ వ్యూహాత్మక భాగస్వామ్య వేదిక సదస్సుకు హాజరవుతారని ఆకాశవాణి విలేకరి తెలియజేస్తున్నారు. శాన్ ఫ్రాన్సిస్కోలో ఈ ఉదయం మహాత్మాగాంధీ విగ్రహానికి పుష్పాంజలి ఘటించిన అనంతరం గదర్ స్మారక హాల్ ను ఆయన సందర్శించారు. భారత్ బయోటెక్ సంస్థ రూపొందించిన నేజల్ కోవిడ్ టీకాకు కేంద్ర ప్రభుత్వం ఆమోదం తెలిపింది. ముక్కు ద్వారా తీసుకునే కోవిడ్ వ్యాక్సిన్ ను ఎమర్జెన్సీ పరిస్థితుల్లో వాడేందుకు ప్రభుత్వం అనుమతిచ్చింది. ఇంట్రానేజల్ కోవిడ్ 19 టీకాకు డీసీజీఐ అనుమతి ఇచ్చినట్లు కేంద్ర ఆరోగ్య శాఖ మంత్రి డాక్టర్ మన్సుఖ్ మాండవ్య చెప్పారు. కోవిడ్ పై భారత్ జరుపుతున్న పోరాటంలో ఇది మరొక మైలురాయని మన్సుఖ్ మాండవ్య అన్నారు. 18 సంవత్సరాలు పైబడిన వారికి ప్రాథమిక టీకాకరణ కింద ముక్కు ద్వారా ఇచ్చే ఈ టీకా ఇవ్వవచ్చునని కేంద్ర ఔషధ ప్రమాణాల నియంత్రణ సంస్థ అనుమతి ఇచ్చిందని ఆయన తెలియజేశారు. భారత్ తన శాస్త్ర పరిశోధన, అభివృద్ది, మానవ వనరులన్నింటినీ ప్రధానమంత్రి నేతృత్వంలో సమీకరించి కరోనాపై పోరాటం జరుపుతోందని ఆయన చెప్పారు. మొన్న మహారాష్టలో రోడ్డు ప్రమాదంలో మరణించిన టాటా సన్స్ మాజీ చైర్మన్ సైరస్ మిస్తి అంత్యక్రియలు ఈ మధ్యాహ్నం ముంబైలో జరిగాయి. కుటుంబ సభ్యులు, సన్నిహిత స్నేహితులు, బంధువులు అంత్యక్రియలకు హాజరయ్యారు. 54 సంవత్సరాల సైరస్ మిస్తి, ఆయన స్నేహితుడు జహంగీర్ పండోలే మహారాష్టలోని పాల్గఢ్ జిల్లాలో ఆదివారం నాడు జరిగిన రోడ్డు ప్రమాదంలో మరణించారు. అంతకుముందు ఆయన భౌతిక కాయానికి ప్రజలు శ్రద్దాంజలి ఘటించారు. పార్సీ సంప్రదాయం ప్రకారం ఎలక్టిక్ క్రిమటోరియంలో ఆయన అంత్యక్రియలు జరిగాయి. టాటా కన్సల్టెన్సీ సర్వీసెస్ అధిపతి ఎస్ రామదొరై, వాణిజ్యవేత్తలు మధు కన్నన్, అజిత్ గులాబ్ చంద్, దీపక్ పారేఖ్, ఆకాశ్ అంబానీ, అనిల్ అంబానీ మొదలైన వారు కూడా అంత్యక్రియలకు హాజరయ్యారు. మన దేశంలో ఈ ఏడాది ఆగస్టులో తొలిసారిగా డీమ్యాట్ ఖాతాల సంఖ్య 10 కోట్ల స్థాయి దాటిపోయింది. జాతీయ సెక్యూరిటీస్ డిపాజిటరీ లిమిటెడ్, సెంట్రల్ డిపాజిటరీ సర్వీసెస్ వెలువరించిన గణాంకాల ప్రకారం ఆగస్టులో కొత్తగా 22 లక్షల డీమ్యాట్ అకౌంట్లు తెరవడంతో ఈ సంఖ్య 10 కోట్ల 5 లక్షలకు చేరుకుంది. 2021-22తో పోలిస్తే బొగ్గు ఉత్పత్తి మన దేశంలో 58% మేరకు పెరిగినట్లు బొగ్గు మంత్రిత్వ శాఖ తెలియజేసింది. ఈ ఆర్థిక సంవత్సరంలో ఏప్రిల్ నుంచి ఆగస్టు మధ్యకాలంలో 43.93 మిలియన్ టన్నుల మేరకు బొగ్గు ఉత్పత్తి చేశారని, 2020తో పోలిస్తే ఇది రెట్టింపని బొగ్గు మంత్రిత్వ శాఖ వెల్లడించింది. ప్రముఖ సాహితీవేత్త మడిపల్లి భద్రయ్య విగ్రహాన్ని రాష్ట దేవాదాయ శాఖ మంత్రి ఇంద్రకరణ్ రెడ్డి ఆవిష్కరించారు. భద్రయ్య జాతీయ ఉత్తమ ఉపాధ్యాయ పురస్కారాన్ని గతంలో అందుకున్నారు. ఆదిలాబాద్ ఎన్సైక్లోపీడియాను మన భాష మన యాస పేరిట బృహత్ తెలంగాణ నిఘంటువుగా ఆయన వెలువరించారు. సాహితీ, సాంస్కృతిక, విద్యారంగాల్లో మడిపల్లి భద్రయ్య సేవలు స్పూర్తిదాయకమని మంత్రి ఈ సందర్భంగా పేర్కొన్నారు. ఏషియా కప్ టీ20 క్రికెట్ టోర్నమెంట్లో ఈ సాయంత్రం దుబాయ్ అంతర్జాతీయ క్రికెట్ స్టేడియంలో కొద్దిసేపట్లో ప్రారంభమయ్యే మ్యాచ్లో భారత్ శ్రీలంకతో తలపడనుంది. ఈ సూపర్ 4 గేమ్లో భారత్ తప్పనిసరిగా గెలవాల్సి ఉంటుంది. ఆకాశవాణి హిందీ, ఇంగ్లీష్ భాషలో 7:30 నుంచి మ్యాచ్పై ప్రత్యక్ష ప్రసారం చేస్తుంది. సూపర్ 4 మ్యాచ్లో పాకిస్తాన్ చేతిలో ఓడిపోయిన భారత జట్టు శ్రీలంకపై విజయం సాధిస్తేనే టోర్నమెంట్లో ఫైనల్కి చేరుకోవచ్చు. ఈరోజు శ్రీలంకతో జరిగే మ్యాచ్ను, తర్వాత ఆఫ్ఘనిస్తాన్తో జరిగే మ్యాచ్లో రెండింటిలోనూ భారత్ విజయం సాధించాల్సి ఉంటుంది. మరోపక్క శ్రీలంక తన సూపర్ 4 ప్రారంభ మ్యాచ్లో ఆఫ్ఘనిస్తాన్పై 4 వికెట్ల తేడాతో గెలుపొందింది. విశేషాలు మరొకసారి. ప్రధానమంత్రి నరేంద్ర మోదీ, బంగ్లాదేశ్ ప్రధానమంత్రి షేక్ హసీనా ఈరోజు న్యూఢిల్లీలో ద్వైపాక్షిక చర్చలు జరిపారు. 7 ఒప్పందాలపై సంతకాలు చేశారు. భారత్ అమెరికా దేశాల మధ్య విశ్వాసం, భాగస్వామ్యం మరింత బలం సమకూర్చుకుంటున్నాయని వాణిజ్య మంత్రి పీయూష్ గోయల్ అన్నారు. భారత్ బయోటెక్ సంస్థ రూపొందించిన నేజల్ కోవిడ్ టీకాకు కేంద్ర ప్రభుత్వం ఆమోదం తెలియజేసింది. గత 5 నెలల్లో మన దేశంలో బొగ్గు ఉత్పత్తి 58% పైగా పెరిగింది. ఏషియా కప్ టీ20 క్రికెట్ టోర్నమెంట్లో ఇంకొద్దిసేపట్లో దుబాయ్ అంతర్జాతీయ క్రికెట్ స్టేడియంలో జరిగే మ్యాచ్లో భారత్ శ్రీలంకతో తలపడుతుంది. ఫైనల్ కి చేరుకోవాలంటే భారత్ తప్పనిసరిగా ఈ మ్యాచ్లో శ్రీలంకపై విజయం సాధించవలసి ఉంటుంది. ఆకాశవాణి వార్తలు ఇంతటితో